你個漢語好差，我一個字聽唔到，而且好刺耳。冇我教你講嘢，你係唔俾講。你個漢語好啊，定係廣東話好啊？ We'll speak Japanese and how... 我唔係問你日本話，亦都唔係問你蒙古話，我問你識唔識廣東話？ A little. 你哋呢度學係武術嘅奧秘，唔係語言。如果你唔識漢語，就好似狗一樣通街嗌，我會喝你、指令你、用棍打你。你師傅係咪比爾啊 Yes, he is. 你師傅講過，你曾經學過武術，你學過啲乜嘢？ I am proficient in Tiger Crane style, and I am more than proficient in the exquisite art of the samurai sword. 日本劍道，開咩玩笑？係啲日本人先蠢去學嘅啫，你仲更加笨，居然夠膽正視我！睇你嘅脾氣都幾可愛，你知唔知本道嘅功夫同你點比啊？你知唔知本道會殺人啊？嚇！咁你係咪想死啊？傻瓜，真係傻瓜！本道好想睇你點傻法。起身。睇你氣河氣喘，頭先而家行咗100級石級，覺得攰咧。我覺得你唔單止傻，仲身體好虛弱添。係，你識日本話啊嘛？我最憎日本人。去邊嘅架嗰度？攞起把劍，輸俾你嘅話，我今日跪喺度拜你為師。試我腳法啊！你個劍術只係屬一般業餘嘅水平。殘廢比你強，再嚟啊！廢物！我已經俾機會你睇下識咩武功，我睇到啦，你一啲都唔會。而家我要你用虎鶴拳同我鷹爪拳比試下。我問你，你相唔相信我？隨時將你手斬落嚟。No, please don't！ 你手唔屬於我嘅，我中意點就點。如果你唔想我斬嘅，喐手。我驚。喐唔到咧。係。你以前試過啲咁嘅滋味未？你嘅功夫同我比，簡直麻鷹捉雞仔。係。而家開始。你想唔想學我頭先同佢打嗰套拳 ？Yes。由聽日開始你要練武，記住。
你嘅手臂屬於我會將佢練成結實。你叫我咁做得唔得？ War can, but not that shui. 咁即係唔得啦！如果敵人你哋嘅身體只係3寸，你點對付佢？抱住後匿埋，抑或用拳打穿佢？而家開始！你嘅拳頭唔應該怕木頭，係木頭應該怕你。你之所以打唔穿木頭，係因為你喐手之前已經認輸。哼！ Thank you for clicking on our video, everybody. If you like what you saw here, please make sure you like the video and subscribe and share with your friends who like this sort of content. Joe Blow remains an independent company, and we appreciate all of your support.